మల్లంపేట్ గ్రామము హైరేస్ పీవీఆర్ మెడోస్ రెసిడెంట్స్ అండి. మేము ఇక్కడ మాకు పైన ఒక చెరువు ఉంటుంది, కింద ఒక చెరువు ఉంటుంది. పైన చెరువు మా దగ్గర ఉన్న రికార్డ్స్ ప్రకారము 9 ఎకరాలను చూపించిందండి, పాత రికార్డ్స్ ప్రకారం. కిందది 8 ఎకరాల 13 కుంటలు. అంటే ఈ ముందర చెరువు కంటే వెనక చెరువు ఒకప్పుడు పెద్దగా ఉండేది. తర్వాత మనకి ఎప్పుడైతే మనకు తెలంగాణ ఫార్మేషన్ అయిన తర్వాత ఉన్న డాక్యుమెంట్స్లోనేమో 4 ఎకరాల 14 కుంటలని చూపిస్తుంది. అయితే ఎందుకు దాని సైజ్ ఎందుకు తగ్గుతుంది అని చెప్పేసి మా వాళ్ళు కేసు వేశారండి. అది ఎంక్రోచ్మెంట్కి గురవుతుంది అని చెప్పేసి. అది కేసు వేసినప్పుడు ఏమైంది అని అంటే మనకి జడ్జి గారు ఇక్కడ ఉన్న ఎంఆర్ఓను తహసీల్దార్ గారికి రిటర్న్లో ఇచ్చారండి. ఏమని ఇచ్చారు అని అంటే, యాజ్ ఫార్ as the tank bed lands are concerned, no constructions can be allowed and it should be free from encroachments, keeping in mind action has to be taken by the తహసీల్దార్ అని చెప్పి ఒక డైరెక్టివ్ ఇచ్చారండి, జడ్జి గారు ఇచ్చారు ఈ కేసు నడుస్తూ ఉండగా. అప్పుడు ఎంఆర్ఓ గారు కలెక్టర్ గారు రెస్పాన్స్లో మేము ఈ 8 మందికి నోటీసులు జారీ చేశాము. ఆ చెరువులో కట్టుకున్న ఇళ్ళు కట్టుకున్న 8 మందికి నోటీసులు జారీ చేశాము. ఈ ఇళ్ళు మేము కూల్ చేస్తున్నాము అని చెప్పేసి ఆ ఇళ్ళు కూడా కూల్ చేసేసి ఫొటోస్ సబ్మిట్ చేశారండి. ఇవన్నీ కూల్ చేసిన ఫొటోస్ సబ్మిట్ చేశారు. దీని తర్వాత ఈ ఎంక్రోచ్మెంట్స్కి జాగా అంతా తగ్గిపోతుంది అని చెప్పేసి అదొక్కటి కేసు నడుస్తూ ఉండగా మాకు జనవరి లేదు, ఫిబ్రవరి లేదు, వర్షాలు పడకపోయినా కాలనీ అంతా డ్రైనేజ్ వాటర్ ఫ్లడ్డింగ్స్ వస్తున్నాయండి. మాకు ఆ ఫ్లడ్డింగ్స్ రావడం కూడా మాకు 2 feet 3 feet కాదండి. మా పరిస్థితి ఎంత దారుణంగా ఉందో మీరు చూడొచ్చు. అది